أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ﷲ އަށެ. އެކަލާނގެއީ އުޑުތަކާއި ބިމުގާ ވާހާ އެއްޗަކާއި ކަމެއް އެކަލާނގެއަށް މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އާޚިރަތް ދުވަހުން ވެސް ޙަމްދު ހުރީ އެކަލާނގެއަށެ. އަދި އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ. ބިމުގެ ތެރެއަށް ވަދެގެން ދާހާ ތަކެއްޗާއި، އެ ބިމުގެ ތެރެއިން ނިކުންނަހާ ތަކެއްޗާއި، އުޑުން ފައިބާހާ އެއްޗަކާއި، އެ އުޑަށް އަރާގެން ދާހާ އެއްޗެއް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އަދި އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ކާފިރުވި މީހުން ބުނޫއެ، ޤިޔާމަތް ވުމުގެ ވަގުތު ތިމަންމެންނާ ހަމަޔަކަށް ނާންނާނެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، އަދި ކީއް ހެއްޔެ؟ އެހެންނަކުން ނޫނެ. ތިމަންގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވަމެ. އެވަގުތު، އެބަހީ ޤިޔާމަތް ވުމުގެ ވަގުތު ތިޔަބައިމީހުންނާ ހަމަޔަށް އަންނާނެކަން ކަށަވަރެ. އެކަލާނގެއީ ޣައިބު ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ، އުޑުތަކާއި ބިމުގާވާ ޒައްރެއްގެ މިންވަރުވެސް، އަދި އެއަށްވުރެ ކުޑަޔަސް، އަދި އެއަށްވުރެ ބޮޑަސް އެކަލާނގެ ވަންހަނާ ވެގެންނެއް ނުވެތެ. ބަޔާން ވެގެންވާ ފޮތެއްގަ އެތަކެތި ލިޔުއްވާފާވާ ކަމުގާ މެނުވީ ނުވެތެ. އެއީ އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް ހެޔޮ ޖަޒާ ދެއްވުމަށްޓަކައި، އެއުރެންނަށް ފާފަ ފުއްސެވުމާއި ދީލަތި ވެގެންވާ ރިޒުޤު ހުއްޓެ. ތިމަން ރަސްކަލާނގެ ބާވާލެއްވި އާޔަތްތަކާ ދެކޮޅު ހަދަމުން ހިނގި މީހުން ދަންނާށި، ވޭން ދެނިވި އެންމެ ގަދަ ޢަޒާބުން އެއުރެންނަށް ޢަޒާބު ހުއްޓެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ކަލޭގެފާނަށް ބާވާލެއްވި ފޮތް، އެއީ ޙައްޤު ބަސްފުޅު ކަމުގަ އެއުރެންނަށް ޢިލްމު ލިބިގެންވާ މީހުން ދެކޭނެތެ. އަދި އެ ފޮތް މަގު ދައްކަނީ ޢަޒީޒުވަންތަ ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ މަގަށެ. ކާފިރުވި މީހުން ބުނޫއެ، ތިޔަބައިމީހުން މަރުވެ، ކުދިކުދި އެތިކޮޅުތަކަކަށް ވަކިވެދާ ހިނދު، އަލުން އާ އުފެއްދުމެއްގާ ހަމަކަށަވަރުން ތިޔަބައިމީހުން އުފެދިގެން ދާނެ ކަމަށް ތިޔަބައިމީހުންގެ ގާތުގާ ބުނެ، ޚަބަރު ދޭ މީހަކު ތިޔަބައިމީހުންނަށް ތިމަންމެން ދައްކަން ހެއްޔެ؟ އޭނާ ﷲ އާމެދު ހަދާގެން ދޮގެއް ބުނީ ހެއްޔެ؟ ނުވަތަ އޭނާގެ ކިބާގާ މޮޔަކަމެއް ހުންނަނީ ހެއްޔެ؟ އަދި ކިއެއްތަ؟ އާޚިރަތަށް އީމާން ނުވާ މީހުން އާޚިރަތުގާ ވަނީ ޢަޒާބުގައި. އަދި ދުނިޔޭގާ އެއުރެން ވަނީ ދުރުވެގެންވާ މަގުފުރެދުމެއްގައި. އަދި އުޑާއި ބިމުން އެއުރެންގެ ކުރިމަތީގާވާ ތަނާއި، އެއުރެންގެ ފުރަގަހުގާވާ ތަން އެއުރެންނަށް ނުފެންނަނީ ހެއްޔެ؟ ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ބިންގަނޑު އެއުރެންނާއިގެން ގަނބަވާގެންފާ ހުށީމެ. ނުވަތަ އުޑުން ތަންތަންގަނޑު އެއުރެންގެ މައްޗަށް ވައްޓަވާފާ ހުށީމެ. ހަމަކަށަވަރުން އެކަމުގާ އެކަލާނގެ ތައުބާވެ ރުޖޫޢަވާ ކޮންމެ އަޅަކަށް ހެއްކެއްވާކަން ކަށަވަރެ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ދާވޫދުގެފާނަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ފަޟްލުވަންތަކަން އެބަހީ ނަބީކަމާއި ފޮތްދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. އޭ ފަރުބަދަތަކާއި، އެކަލޭގެފާނާއެކު ތިޔަ ފަރުބަދަތައް ތަސްބީޙަ ކިޔާށި. އަދި ދޫނި ސޫފާ ސުއިއްޕާ އެކުގައި. އަދި އެކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ދަގަނޑު މަޑު އެއްޗަކަށް ހެއްދެވީމެ. ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވީމެ. ތިމާމެންގެ ހަށިތައް ނިވާކޮށް ރައްކާތެރިކުރާ ދަހަނާތައް ހައްދަވާށެ. އަދި ދަހަނާތައް ހެއްދެވުމުގަ މިންތައް ބައްލަވާ ރަނގަޅަށް ހަމަކުރައްވާށެ. އަދި ތިޔަބައިމީހުން ޞާލިޙު ޢަމަލު ކުރާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ސުލައިމާނުގެފާނަށް ތިމަން ރަސްކަލާނގެ ވައިރޯޅި ކިޔަމަން ކުރެއްވީމެ. އެ ވައިރޯޅީގެ ހެނދުނުގެ އެބަހީ މެންދުރު ކުރީގެ ދަތުރަކީ މަސްދުވަހުގެ ރާސްތާއެއް. އަދި އެ ވައިރޯޅީގެ ހަވީރުގެ، އެބަހީ މެންދުރު ފަހުގެ ދަތުރަކީ މަސްދުވަހުގެ ރާސްތާއެއް. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ރަތު ލޯ ވިރުވާ ދެއްވީމެ. އަދި އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅާއެކު، އެކަލޭގެފާނުގެ ކުރިފުޅު މަތީގަ މަސައްކަތްކުރާ ބަޔަކު ޖިންނީންގެ ތެރެއިން ލެއްވީމެ. އެ ޖިންނީންގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ އަމުރުފުޅުން އެއްކިބާވެ ނުކިޔަމަންތެރިވާ ބަޔަކަށް ނަރަކައިގެ ހުޅުގަނޑުގެ ޢަޒާބުގެ ރަހަ ތިމަން ރަސްކަލާނގެ ދައްކަވާ ހުށީމެ. އިތުރު ބަޔާން. ވައިރޯޅީގެ މަސްދުވަހުގެ ދަތުރޭ ބުނެވުނީ، ފައިމަގުގާ ހިނގާ ދަތުރުވެރިޔަކަށް މަސްދުވަހުން ދެވޭ ހިސާބަށް ވައިރޯޅީގެ ބޭނުން ކުރައްވައިގެން ހެނދުނު ދަތުރެއް، ހަވީރު ދަތުރެއް ކުރެއްވޭނެ ގޮތް ﷲ ސުލައިމާނުގެފާނަށް މެދުވެރިކޮށްދެއްވުމަށެ. އުސްވެގެންވާ ބިނާތަކާއި، ސިފަ ސިފައިގެ ބުދުތަކާއި، ބޮޑެތި ބިލިގާތަކެއް ފަދަ ތަށިތަކާއި، ހަރުލާ ހުންނަ ބިޔަ ތެލިތަކާއި، މިތަކެތީގެ ތެރެއިން އެކަލޭގެފާނު އެދިވަޑައިގަންނަވާ އެއްޗެއް އެއުރެން އެކަލޭގެފާނަށް ހަދައިދެތެ. އޭ ދާވޫދުގެފާނުގެ އާލުންނޭވެ! އެކަލާނގެއަށް ޝުކުރުވެރިވުމުގެ ގޮތުން ތިޔަބައިމީހުން ހެޔޮ ޢަމަލު ކުރާށި. އަދި ތިމަން ރަސްކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ގިނައިން ޝުކުރުވެރިވާ މީހުން ވަރަށް މަދޭ. ދެންފަހެ، އެކަލޭގެފާނު އަވަހާރަ ވުމަށް ތިމަން ރަސްކަލާނގެ ނިޔާ ކުރެއްވި ހިނދު، ކަތުރު ފަނި ނޫން އެއްޗެއް އެއުރެންނަށް އެކަލޭގެފާނު އަވަހާރަ ވެއްޖެކަން އަންގައެއް ނުދިނޭ. އެ ކަތުރު ފަނި އެކަލޭގެފާނުގެ އަސާކޮޅު ކަމުން ގެންދިޔޭ. ދެންފަހެ، އެކަލޭގެފާނު ވެއްޓިވަޑައިގަތުމުން ޖިންނީންނަށް އެނގިއްޖައޫއެ. ހަމަކަށަވަރުން އެއުރެންނަށް ޣައިބު އެނގޭނަމަ، އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބުގާ، އެބަހީ ގަދަ މަސައްކަތުގާ އެއުރެން ނުތިބީހެ. ހަމަކަށަވަރުން ސަބާގެ އަހުލުވެރިން އުޅުނު ތާނގަ އެއުރެންނަށް ކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެއްކެއްވިއެ. އެއީ ދެ ބަގީޗާއެކެ. އެ ރަށުގެ ކަނާތް ފަރާތުންނާއި ވާތް ފަރާތުންނެ. އަންގަވާ ފަދައެ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ދެއްވި ރިޒުޤުން ތިޔަބައިމީހުން ކައި އުޅޭށެ. އަދި ތިޔަބައިމީހުން އެކަލާނގެއަށް ޝުކުރުވެރިވާށި. ތިޔަބައިމީހުންގެ ރަށަކީ ރަނގަޅު މޮޅު ރަށެކޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. ދެން އެއުރެން އެކަލާނގެ ނިޢުމަތަށް ފުރަގަސް ދިނޫއެ. ދެން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ފައިބައިގެން އަންނަ ބޮޑުވެގެންވާ ފެންގަނޑު، އެބަހީ ސައިލުލް ޢަރިމް، ފޮނުއްވީމެ. އަދި އެއުރެންގެ ދެ ބަގީޗާގެ ބަދަލުގަ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އެހެން ދެ ބަގީޗާ ދެއްވީމެ. ކާން ނުކެރޭ ފަދަ ހިތި މޭވާގެ ގަސްތަކަކާއި، މޭވާއެއް ނެތް ކަށި ގަސްތަކަކާއި، އެތަން މިތާނގާ ވަރަށް މަދު ކުންނާރު ގަސްތަކެއް ހުރި ދެ ބަގީޗާއެއް. އެ ޖަޒާ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވީ އެއުރެން ކާފިރުވުމުގެ ސަބަބުންނޭ. ކާފިރުވާ މީހުންނަށް މެނުވީ ތިމަން ރަސްކަލާނގެ އެފަދަ ޖަޒާ ދެއްވަމު ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ އެ ރަށްތަކުގާ ބަރަކާތް ލެއްވި ރަށްތަކާއި، އެއުރެންނާ ދެމެދުގަ ލޮލަށް ފެންނަހާ ކައިރީގަ ފާޅުވެގެންވާ ރަށްތަކެއް ލެއްވީމެ. އަދި އެ ރަށްތަކުގަ ހިނގާ ބިގާ އުޅުން ތިމަން ރަސްކަލާނގެ މިންވަރު ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ވަޙީ ކުރެއްވީމެ. ރޭތަކަކާއި ދުވަސްތަކެއް ވަންދެން އަމާންކަން ލިބިގެންވާ ޙާލު، ތިޔަބައިމީހުން އެ ރަށްތަކުގަ ހިނގާ ބިގާ ދަތުރުފަތުރުކޮށް އުޅޭށޭ. ފަހެ، އެއުރެން ދުޢާކޮށް ދެންނެވޫއެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޯއެ، އަޅަމެންގެ ދަތުރުތަކުގެ ދެމެދުތައް މިޔަށްވުރެ ދުރުކުރައްވާފާނދޭވެ. އަދި އެއުރެން، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވޫއެ. ދެންފަހެ، އެއުރެންނީ މީސްތަކުންގެ މެދުގާ ދެކެވޭ ވާހަކަތަކެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. އަދި އެތަން މިތަނަށް ތިމަން ރަސްކަލާނގެ އެއުރެން ވަކިކުރައްވާ ވިއްސި ވިހާލި ކުރެއްވީމެ. ހަމަކަށަވަރުން އެކަމުގާ ބޮޑަށް ކެތްތެރިވެ، ގިނަ ގިނައިން ޝުކުރުވެރިވާ ކޮންމެ މީހަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން އިބްލީސް އޭނާގެ ހިތް އެއުރެންގެ މައްޗަށް ސީދާކޮށްފި. ފަހެ މުއުމިނުން ކުރެ ބަޔަކު މެނުވީ އެ އެންމެން އިބްލީސާ ތަބަޢަވޫއޭ. އަދި އާޚިރަތަށް އީމާންވާ މީހުންނާއި، އާޚިރަތާމެދު ޝައްކު ކަމެއްގާވާ މީހުން ތިމަން ރަސްކަލާނގެ ދެނުވޮޑިގެން އެކަން ހާމަ ކުރެއްވުމަށްޓަކާ މެނުވީ، އެއުރެންގެ މައްޗަށް އެއްވެސް ބާރެއް އެ އިބްލީސަކަށް ލިބިގެނެއް ނުވޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ކޮންމެ އެއްޗެއްގެ މައްޗަށް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އެކަލާނގެއަށް ޝަރީކުކޮށް އުޅުނު ފަރާތްތަކަށް ތިޔަބައިމީހުން ގޮވާ ބަލާށޭ. އުޑުތަކާއި ބިމުގަ ޒައްރެއްގެ މިންވަރުވެސް އެއުރެންނަކަށް މިލްކުވެގެންނެއް ނުވޭ. އަދި އެ ދެތާނގާ އެއުރެންނަކަށް ބައިވެރިވުމެއްވެސް ނެތެ. އަދި އެކަލާނގެއަށް އެއްވެސް އެހީތެރިޔަކު އެއުރެންގެ ތެރެއަކުން ނުވޭ. އަދި އެމީހަކަށް އެކަލާނގެ އިޒްނަ ދެއްވާފި މީހަކަށް މެނުވީ، އެކަލާނގެ ޙަޟްރަތުގާ ޝަފާޢަތްތެރިކަމުން މަންފާއެއް ނުކުރާނެތެ. އެއުރެންގެ ހިތްތަކުން ބިރުވެރިކަން ކެނޑިއްޖައުމަށް ދާންދެނެ. އެހިނދު އެއުރެން އެކަކު އަނެކަކަށް ބުނާނެތެ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވީ ކީކޭ ހެއްޔޭ؟ އެއުރެން އެކަކު އަނެކަކަށް ބުނާނެތެ. އެކަލާނގެ ވަޙީ ކުރެއްވީ ޙައްޤު ބަސްފުޅެއް. އެކަލާނގެއީ އެންމެ މަތިވެރި، އެންމެ ޢަޒަމަތްތެރި ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، އުޑުތަކާއި ބިމުން ތިޔަބައިމީހުންނަށް ރިޒްޤު ދެއްވަނީ ކާކު ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ރިޒްޤު ދެއްވަނީ ﷲ އޭ. އަދި ހަމަކަށަވަރުން ތިމަންމެން ނުވަތަ ތިޔަބައިމީހުން ވަނީ ތެދުމަގުގަ ނުވަތަ ބަޔާންވެގެންވާ މަގުފުރެދުމެއްގާކަން ކަށަވަރޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަންމެން ކުޅަ ފާފަޔާމެދު ތިޔަބައިމީހުންނާ ސުވާލެއް ނުކުރައްވާނެތެ. އަދި ތިޔަބައިމީހުން ކުރަމުން ގެންދާ ނުބައި ޢަމަލުތަކާ މެދުވެސް ތިމަންމެންނަކާ ސުވާލެއް ނުކުރައްވާނެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ޤިޔާމަތް ދުވަހުން ތިމަންމެން އެންމެން އެއްތަނަކަށް އެއްކުރައްވާނެތެ. ދެން ތިމަންމެންގެ މެދުގަ އެކަލާނގެ ޙައްޤަށް ނިޔާ ކުރައްވާ ޙުކުމް ކުރައްވާނެތެ. އަދި އެކަލާނގެއީ މޮޅަށް ޙުކުމް ކުރައްވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ބައިވެރިން ކަމުގަ އެކަލާނގެއަށް ތިޔަބައިމީހުން ނިސްބަތްކުރި ފަރާތްތައް ތިމަންނާއަށް ތިޔަބައިމީހުން ދައްކާ ބަލާށޭ. ހަމަ ހިލާ އެހެންނަކުން ނޫނޭ. އަދި ކިއެއްތަ؟ އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲ އޭ. އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައްޔާއި، ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގަ މެނުވީ، ތިމަން ރަސްކަލާނގެ އެންމެހާ މީސްތަކުންގެ ގާތަކަށް ކަލޭގެފާނު ނުފޮނުއްވަމޭ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އެއުރެން ބުނެތެ، ތިޔަބައިމީހުންނީ ތެދު ބުނާ ބަޔަކު ކަމުގަ ވާނަމަ، ތިޔަ ބުނާ ޢަޒާބުގެ ވަޢުދު އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، އެ ވަޢުދަށް ކަނޑައަޅުއްވާފާވާ ދުވަހެއް ތިޔަބައިމީހުންނަށް ވޭ. އެ ދުވަހަށްވުރެ އެންމެ ހިނދުކޮޅަކަށްވެސް ތިޔަބައިމީހުންނަކަށް ލަހެއް ނުކުރައްވާ ހުއްޓޭ. އަދި އިހެއްވެސް ނުމެ ކުރައްވާ ހުއްޓޭ. އަދި ކާފިރުވި މީހުން ބުނޫއޭ، ތިމަންމެން މި ޤުރުއާނަކަށްވެސް އަދި މީގެ ކުރީގެ ފޮތްތަކަކަށްވެސް އީމާނެއް ނުވާނަމޭ. އަނިޔާވެރިން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ހުއްޓި ތިބޭ ހިނދު، ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނެ ނަމައޭ. އެހިނދު އެއުރެން އެއްބަޔަކު އަނެއްބަޔަކަށް ބަސްބުނެ ރައްދުކޮށް ހަދާނެތެ. ނިކަމެތި ވެގެންވާ މީހުން ބޮޑާވެގަތް މީހުންނަށް ބުނާނެތެ. ތިޔަބައިމީހުން ނުވާނަމަ، ތިމަންމެން މުއުމިނުން ކަމުގަ ވީސްކަން ކަށަވަރޭ. ބޮޑާވެގަތް މީހުން ނިކަމެތިވެގެންވާ މީހުންނަށް ބުނޫއެ. ތިޔަބައިމީހުންނާ ހަމަޔަށް ތެދުމަގު އައުމަށްފަހު، އެ ތެދުމަގުން ތިޔަބައިމީހުން އެއްކިބާކުރީ ތިމަންމެން ހެއްޔެ؟ އަދި ކިއެއްތަ، ތިޔަބައިމީހުންނީ ކުށްކުރާ ބަޔަކު ކަމުގަ ވީމުއެ. އަދި ނިކަމެތިވެގެންވާ މީހުން ބޮޑާވެގަތް މީހުންނަށް ބުނޫއެ. އަދި ކިއެއްތަ، އެއީ ތިޔަބައިމީހުންގެ ރެޔާ ދުވާލުގެ މަކަރެއް. އެއީ ﷲ އަށް ތިމަންމެން ކާފިރުވެ، އަދި އެކަލާނގެއަށް ޝަރީކުންތަކެއް ލުމަށް ތިޔަބައިމީހުން ތިމަންމެންނަށް އަމުރުކުޅަ ހިނދެ. އަދި އެއުރެން ޢަޒާބު ދުން ހިނދު އެކަމުގެ މައްޗަށް ހިތާމަކޮށް އެކަން ވަންހަނާ ކުޅަވޫއެ. އަދި ކާފިރުވި މީހުންގެ ކަނދުރާތަކުގަ ތިމަން ރަސްކަލާނގެ ކަސްތަޅުތައް ލެއްވީމެ. ފަހެ އެއުރެން ޢަމަލު ކުރަމުން ގެންދިޔަ ގޮތަށް މެނުވީ އެއުރެންނަށް ޖަޒާ ލިބޭނެ ހެއްޔެ؟ އެރަށެއްގާ ތިބި ތަނަވަސްކަމުގަ ޙައްދު ފަހަނަ އަޅާފާވާ މީހުން ތިމަންމެން މިތިބީ، ތިޔަ ރަސޫލުން އެކަމަކާއިގެން ފޮނުއްވެވި ކަމަކަށް ހަމަކަށަވަރުން ކާފިރު ވެގެންނޭ ނުބުނާ އެއްވެސް ރަށަކަށް ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ރަސޫލަކު ތިމަން ރަސްކަލާނގެ ނުފޮނުއްވަމެ. އަދި އެއުރެން ބުނޫއެ، މުދަލުގެ ގޮތުންނާއި ދަރިންގެ ގޮތުން ތިމަންމެން މާ ގިނައެ. އަދި ތިމަންމެންނީ އާޚިރަތުގަ ޢަޒާބު ދެއްވާނެ ބަޔަކު ކަމުގަ ނުވަމުއެ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ދަތިކުރައްވަތެ. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އަދި ތިޔަބައިމީހުންގެ މުދާ ވިޔަސް، އަދި ދަރިން ވިޔަސް، އެއީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ކުއްތަން ކުރާ ކަމެއްކަމުގަ ނުވޭ. އީމާންވެ ޞާލިޙް ޢަމަލުކޮށްފި މީހާ މެނުވީއެ. ފަހެ އެއުރެން ކުޅަ ހެޔޮ ޢަމަލަށް ގިނަގުނަ ވެގެންވާ ޘަވާބު އެއުރެންނަށް ހުއްޓެ. އަދި ސުވަރުގޭގެ ކޮޓަރިތަކުގަ އެބަހީ މަތިވެރި ދަރަޖަތަކުގަ އެއުރެން ވަނީ އަމާންކަން ލިބިގެންވާ ބަޔަކު ކަމުގައި. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާމެދު ދެކޮޅު ހަދަން މަސައްކަތްކުރާ މީހުން ދަންނާށި، އެއުރެން ޢަޒާބުގެ ތެރެއަށް ޙާޟިރު ކުރައްވާނެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ އަޅުންގެ ތެރެއިން އިރާދަ ކުރައްވާ އަޅަކަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް ރިޒްޤު ދަތިކުރައްވަތެ. އަދި ތިޔަބައިމީހުން އެކަލާނގެ މަގުގަ ހޭދަކުރި ކޮންމެ އެއްޗަކަށް އެކަލާނގެ އޭގެ ބަދަލު ދެއްވަތެ. އަދި އެކަލާނގެއީ ރިޒްޤު ދެއްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. އެކަލާނގެ އެއުރެން އެންމެން މަޙްޝަރަށް ފޮނުއްވާ ދުވަސް ހަނދުމަކުރާށި. ދެން އެކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރައްވާނެތެ. ތިޔަބައިމީހުންނަށް އަޅުކަން ކުރާ ކަމުގައިވީ މިތިބަ މީހުން ހެއްޔެ؟ އެ މަލާއިކަތުން ދަންނަވާނެތެ، އިބަ ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، އިބަ ރަސްކަލާނގެއީ އަޅަމެންގެ އެހީތެރިވަންތަ ރަސްކަލާނގެ. އެއުރެންނެއް ނޫނެ، އަދި ކިއެއްތަ، އެއުރެން އަޅުކަން ކުރާ ކަމުގައިވީ ޖިންނީންނަށެ. އެއުރެން ކުރެ ގިނަ މީހުން ވަނީ އެ ޖިންނީންނަށް އީމާންވެގެންނެ. ފަހެ މިއަދު ތިޔަބައިމީހުން ކުރެ އެއްބަޔަކަށް އަނެއްބަޔަކު މަންފާއެއް ކުރުމެއް ވިޔަސް، ނުވަތަ ގެއްލުމެއް ދިނުން ވިޔަސް މިލްކުވެގެންނެއް ނުވެތެ. އަދި އަނިޔާވެރިވީ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރައްވާ ހުށީމެ. ތިޔަބައިމީހުން ދޮގުކޮށް އުޅުނު ނަރަކައިގެ ޢަޒާބުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށެ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ބަޔާންވެގެންވާ ގޮތުގަ ކިޔާ ދެއްވާ ހިނދު އެއުރެން ބުނެތެ. ތިޔަބައިމީހުންގެ ކާބަފައިން އަޅުކަން ކޮށް އުޅުނު ތަކެތިން ތިޔަބައިމީހުން އެއްކިބާ ކުރުމަށް ޤަޞްދު ކޮށްގެން އުޅޭ މީހަކު ކަމުގަ މެނުވީ، މީނާ އެބަހީ ރަސޫލާ ނުވޭ. އަދި އެއުރެން ބުނެތެ، އަމިއްލަޔަށް އުފައްދާފާވާ ދޮގެއް ކަމުގަ މެނުވީ މި ޤުރުއާން ނުވޭ. އަދި އެއުރެންނަށް ޙައްޤު ޤުރުއާން އާހިނދު އެ ޤުރުއާނާމެދު ކާފިރުވި މީހުން ބުނޫއެ، ފާޅުވެގެންވާ ޖާދޫއެއް ކަމުގާ މެނުވީ މި ޤުރުއާން ނުވޭ. އަދި އެއުރެން ކިޔަވާ އުޅޭނެ ފޮތްތަކެއް ތިމަން ރަސްކަލާނގެ އެއުރެންނަކަށް ނުދެއްވަމެ. އަދި އެއުރެންގެ ގާތަށް ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ އެއްވެސް ރަސޫލަކު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ކުރިޔަކުން ނުފޮނުއްވަމެ. އަދި އެއުރެންގެ ކުރީގެ މީހުން ވެސް ދޮގުކުރޫއެ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވި އާރާއި ބާރުގެ ދިހަބައިކުޅަ އެއްބަޔާ ހަމަޔަށްވެސް އެއުރެންނެއް އެބަހީ މައްކާގެ މުޝްރިކުންނެއް ނުފޯރޭ. ފަހެ އެއުރެން ތިމަން ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލުން ދޮގުކުޅަވޫއެ. ފަހެ ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުންވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ތިޔަބައިމީހުންނަށް ނަޞޭޙަތްތެރިވާކަން ކަށަވަރީ އެންމެ ކަމަކަށެ. އެއީ ތިޔަބައިމީހުން ދޭދޭ މީހުންނާއި ވަކިވަކިން ﷲ އަށްޓަކާ ޙައްޤު މަގު ހޯދުމުގާ ޤާއިމުވެ ތިބުމަށެ. ދެން ތިޔަބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށެ. ތިޔަބައިމީހުންގެ އެކުވެރިޔާ އެބަހީ މުޙައްމަދުގެފާނުގެ ކިބާގާ އެއްވެސް މޮޔަކަމެއް ނެތެ. ގަދަވެގެންވާ ޢަޒާބެއްގެ ކުރިން އެއާމެދު ތިޔަބައިމީހުންނަށް ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ރަސޫލަކު ކަމުގާ މެނުވީ އެކަލޭގެފާނު ނުވޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންގެ ކިބައިން އެއްވެސް އުޖޫރަޔަކަށް ތިމަން އެދިފާ ވާނަމަ، ފަހެ އެއީ ތިޔަބައިމީހުންނަށެ. ތިމަންނަޔަށް ދަރުމަ ދެއްވުން ﷲ އަށް މެނުވީ ނުވޭ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް މޮޅަށް ހެކިވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ ޙައްޤު ގޮތް ފޮނުއްވަތެ. އެކަލާނގެއީ ޣައިބުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ޙައްޤު ތެދުގޮތް އަތުވެއްޖެ. އަދި ބާޠިލަކަށް އެއްވެސް އެއްޗެއް ނުއުފެއްދޭނެ، އަދި އިޢާދައެއްވެސް ނުމެ ކުރެވޭނެމެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން މަގުފުރެދިއްޖެ ނަމަ، ފަހެ ތިމަން މަގުފުރެދޭކަން ކަށަވަރީ ތިމަންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށެ. އެބަހީ އެކަމުގެ ގެއްލުން ހުރީ ތިމަންގެ އަމިއްލަ ނަފްސަށެ. އަދި ތިމަންނާޔަށް ތެދުމަގު ލިބިއްޖެ ނަމަ، ފަހެ އެއީ ތިމަންގެ ވެރި ރަސްކަލާނގެ ތިމަންނާޔަށް އިއްވަވާ ވަޙީގެ ސަބަބުންނޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، ކުއްތަންވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެއުރެން ޤިޔާމަތްދުވަހު ބިރުން ސިހިގެން ދާ ހިނދު ކަލޭގެފާނު ދެކެވަޑާގަންނަވާނެ ނަމައޭ. ފަހެ އެހިނދު ސަލާމަތްވެގެން ދިޔުމެއްނެތެ. އަދި ގާތުގާވާ ތަނަކުން އެއުރެން ހިއްޕަވާ ގެންދަވާނެތެ. އަދި އެއުރެން ބުނާނެތެ، ތިމަންމެން މިހާރު އެ ޤުރުއާނަށް އީމާން ވެއްޖައީމުއޭ. ދުރުގާވާ ތަނަކުން އެ އީމާންކަން އެއުރެންނަށް ލިބޭނީ ކިހިނަކުން ހެއްޔެ؟ މީގެ ކުރިން އެއުރެން ވަނީ އެ ޤުރުއާނަށް ކާފިރު ވެފާކަން ކަށަވަރޭ. އަދި ނުފެންނަ ކަންތަކާމެދު ދުރު ތަނަކުން އެއުރެން ހީއެއްގެ މައްޗަށް ވާހަކަ ދައްކާ އުޅުނޫއޭ. އަދި އެއުރެން އެދޭ ކަންތަކާއި އެއުރެންނާ ދެމެދު ހުރަސް އެޅުއްވި. އެއުރެންނާ އެއްފަދަ ވެގެންވާ މީހުންނާމެދު ކުރިން ކަންތައް ކުރެއްވި ފަދައިންނޭ. ހަމަކަށަވަރުން އެއުރެން ވީ ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގައި.